ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋าน ได้ลิงก์สัญญาณจากแม่ข่ายนี้ออกอากาศหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธานาบุญ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านตี้ได้กดแชร์ กดลิงก์สัญญาณนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือป้อออกแม่ออกศรัทธาตั้งขานนามเรียกขานฮ้องกั๋นว่า ตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ประมาณ 1 ชั่วโมง ตี้จะได้อยู่ได้ปะกั๋น ปะกั๋นวันนี้ อากาศก็เย็นๆ สักหน่อย แต่ก็ยังบ่เถิงกับหนาวเหน็บเนาะ แล้วก็คาดว่าคงจะเป๋นจาเอี้ยเนาะ เฮากึ๊ดคำนึงคำนวณกั๋นว่าปี๋นี้ถ้าจะหนาวเหน็บเนาะ เพราะว่าอุทกภัยน้ำท่วมน้ำนองกั๋นหลายตี้หลายแห่ง น้ำถ้าจะชุ่มจะฉ่ำจะอยู่ปื๊นดินนัก อากาศถ้าจะเย็น แต่ว่าผิดความคาดหมาย บ่ได้หนาวเหน็บนะ เสื้อกั๋นหนาวก็ยังบ่ได้เอาออกใจ๊เตื้อ ผ้าห่มหนาๆ ผ้านวมก็ยังบ่ได้ใจ๊เตื้อ ยังเปิดแอร์เปิดพัดลมกั๋นอยู่ ทั้งนี้ทั้งนั้นก็เพราะแหมส่วนนึ่งก็คือ ธรรมชาติมันเปลี่ยนแปลงไป หรือว่าโลกมันเปลี่ยนไปหลายๆ อย่าง บ่ว่าจะเป๋นก๋านพฤติกรรมของมนุษย์ บ่ว่าจะเป๋นตางธรรมชาติ มันก็เปลี่ยนกั๋นไปหมดเดี๋ยวนี้ ต้นไม้ต้นตอก กู้เตื้อนี่อย่างตี้ป้ออุ๊ยแม่หม่อนเฮาจะสังเกตต้นบ่าขาม ปี๋ไหนถ้าบ่าขามมันงอละง่อง อันนั้นเปิ้นว่ามันจะหนาว ปี๋นี้ก็มีตึงงอ มีตึงซื่อ มีตึงเหยียด คละเคล้ากั๋นไป เพราะฉะนั้นก็ทำนายได้ว่า คงจะเป๋นเช่นเนี้ย หนาวพ่อง ฮ้อนพ่อง ฝนตกพ่อง สลับสับเปลี่ยนกั๋นไป จาใดก็ต๋าม ก็ขอหื้อเฮาต้านตังหลายตั้งอยู่ในความบ่ประมาทเน่อ ในสภาวะก๋ารณ์ตี้บ้านเมือง หรือว่าตางธรรมชาติเป๋นเช่นนี้ ตี้สำคัญก็หื้อเฮามีสติ มีสัมปชัญญะ มีผญาปัญญา ฮู้จักแยกแยะ ผิดชอบชั่วดี สิ่งไหนควรทำ สิ่งไหนดี สิ่งไหนบ่ดี เฮาก็ฮู้กั๋น ก็แยกแยะกั๋น เอาไปประพฤติปฏิบัติ สำคัญแหมอันนึ่งก็คือ อย่าได้ละได้ลืม รัตนะแก้วเจ้าสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า นำเอาหลักธรรมกำสอน มาประพฤติปฏิบัติ มาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เปื้อตี้จะได้ชีวิตของเฮาดำเนินไปอย่างมีความสุขก๋ายสุขใจ๋ แล้วก็หื้อหมั่นดูแลสุขภาพพลานามัยกั๋นตวย จะไปเมากะก๋าน เมากะงาน อย่างตี้ท่านอาจ๋ารย์ ท่านมหาเปิ้นบรรยายไปก่อนหน้านี่นะ หลังเกษียณอายุเฮาควรจะประพฤติจาใด ก็คืออายุของคนเฮาหลังจาก 50 60 ปี๋ไป วัยเฮามันบ่อยู่เหมือนเก่าเหมือนเดิม ใจ๋คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ ป้อแม่ เปิ้นบอกว่าใจ๋เฮาเนี่ยมันบ่แก่บ่เฒ่า แต่ร่างก๋ายเฮานี่เล่ามันเอาบ่ไหวนะ ก๋านใดควรทำ ก๋านใดบ่ควรทำ จะไปเอาจ๋นบ่พักบ่ผ่อน บ่อยู่บ่ยั้งนะ เยียะก๋านเยียะงาน อย่างแม้กระทั่งถ้าจะอั้น เปิ้นจะไป พุทธเจ้าเปิ้นจะไปบัญญัติอะหยัง หื้อเฮาได้พักได้ยั้ง วันพระวันศีล พักผ่อนหย่อนใจ๋ ไปวัดไปวา โดยเฉพาะไปชาร์จแบตเตอรี่ตางด้านจิตด้านใจ๋ของเฮานี้ อย่างตี้เปิ้นว่าน่ะ มีเงินล้นฟ้า ถ้าสุขภาพนั้นนามันบ่สมบูรณ์เนี่ย มันก็บ่มีความหมาย ดูแลตั๋วเก่า ฮักตั๋วเก่าพ่อง จะไปดูแลตั๋วอื่นๆ ฮักคนอื่น ฮักลูก ฮักหลานนักล้ำไป พักผ่อน บางพ่องก็ โอ้ หลับต๋าก็เงิน มืนต๋าก็สตางค์ แล้วก็หิหามา บ่กิ๋นบ่ใจ๊ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง ถ้ากำเฮาว่างก งกเข้า งกเข้า เอาตั๋วบ่รอด ไปไหนบ่ได้ นอนสุมาเต๊อะ แจ้ขี้แจ้เยี่ยว มีเป๋นหมื่นล้านก็บ่มีความหมายเน่อ ก็บริหารหื้อมันเป๋น ใจ๊เวลาว่างหื้อเป๋นประโยชน์ ก็ฝากไว้กับทุกท่านตวย ก่อนตี้จะได้เข้าสู่หัวใจ๋ของรายก๋านเตสน์เตสนาธรรม ก็ขอน้อมต้อนฮับญาติโยมศรัทธาตี้ตางหน้าจอเฟซบุ๊กไลฟ์เนาะ วันนี้ก็เข้ามากั๋นหลวงหลาย แต่ว่าก็ได้จัดวันนี้ ญาติโยมก็เลยติดธรรม ติดต๋ามอยู่ เจริญปอนต้อนฮับเน่อโยมปี้อ้ายปฏิวัติ ยาสมุทร ป้อเลี้ยงต่าย ป้อก๊ากาแฟร้านใหม่ อุดหนุนกั๋นได้เน่อ อย่างตี้บอกไปตะวา อยู่ตี้ไหน โทรถามตุ๊ลุง ก็เดี๋ยวจะคิดก้านายหน้าแก้วละบาทปอละ เจริญปอนคุณโยมชนจันทร์ ซอนคำเน่อ กราบไหว้สาเจ้าสาธุ เจริญปอนพิทาจารย์ มัคคนายกจื้อดัง ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ไหว้สาบารมีธรรมครับ เจริญปอนปี้หนานเช่นเดียวกั๋นเน่อ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สา สาธุเจ้า เจริญปอนคุณโยมธนวัฒน์ ธนวรรณ พูดงาม กราบสาธุเจ้า เจริญปอน เจริญปอนแม่เลี้ยงชิดชบาเน่อ อันนี้เปิ้นก็ปฏิบัติตนปฏิบัติตั๋วสบายสบาย บ่ได้ยึดติด กิ๋นก็กิ๋น ตานก็ตาน แอ่วก็แอ่ว ใจ๊ชีวิตอย่างสมเหตุสมผล เป๋นตั๋วอย่างตี้ดีแหมอันนึ่ง เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ อันนี้ก็เป๋น ป๋นญาติธรรม เอฟซี ตี้ก่ำลังเข้ามาเนาะ น้อมต้อนฮับทุกท่านเนาะ สู่รายก๋านมรดกธรรมกำเมือง ข่าวสารต่างๆ ก็เดี๋ยวต๊ายรายก๋านก้อยมาปบมาปะมาอู้มาจ๋าแจ้งกั๋นเนาะ ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ในพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ตะวาเตสน์เตสนาผูกตี้ 15 จบปริปุณณังไป วันนี้ขึ้นสู่ผูกตี้ 16 เนาะ 16 17 18 ค้างแหมสองกั๋น สองผูกป๋าย ก็ในต๋อนตี้แล้วมาเถิงตี้โพธิสัตว์เจ้าโบกขรปตะ ได้ปิ๊กไปหาน้องคือสัปปะกิ ซึ่งเป๋นมเหสีของพญาเจ้าเมืองแหมเมืองนึ่ง เพราะว่าหลังจากคราวก่อนไปเยี่ยมไปเยือนไปแอ่วหา ใค่หันน้องอยู่จาใด กิ๋นจาใด เป๋นจาใดพ่อง แล้วก็ยังมีความเคารพนับถือ ยังฮักกั๋นฉันปี้น้องอยู่ก่อ ใค่ทดสอบ เพราะว่าได้ซื้อเอากำตี้เปิ้นกล่าวไว้ว่า ปี้น้องเป๋นดี อย่าได้ไปหา คนอื่นได้ดีนั้นนา ควรไปมาหาสู่ ก็หมายเถิงว่าถ้าปี้น้องเป๋นดี มีห้าง บ่ถ้าไปหา บ่เหมือนคนอื่น คนอื่นเป๋นดี มีห้าง เปิ้นมียศถาบรรดาศักดิ์นะ ไปเต๊อะ ยังได้ดี ได้หยังตอบแตน โปกขรปตะก็เลยใค่อยากทดลองดูว่ามันจะเหมือนกำเปิ้นว่าก่อ ก็เลยลาบ้านลาเมืองไปเปื้อจะไปเยี่ยมน้องอะ แต่ว่าไปอย่างตี้บอกในต๋อนก่อนๆ นะ บ่ได้ไปในลักษณะรูปแบบของกษัตริย์ แต่ไปแบบสามัญชน นั่นก็คือถอดเครื่องทรงกษัตริย์ออกหมด บ่ได้ขับรถเบนซ์รถหรูหยังไป ไปแบบธรรมดาธรรมดา ใส่ผ้าใส่ผ่อนตี้มันขมอกขมอมอะ ผ้าเก่าคร่ำเครื่อ เตียว ปรากฏว่าไปเถิงสัปปะกิ ฮู้ว่าเป๋นอ้าย แต่ไม่ยอมรับ หาว่าเป๋นใผบ่ฮู้ สึ่งตื้อสึ่งตึง คนบ่เต๋มบาตรหยังบ่ฮู้มา แล้วป๋ายบ่ปอเอาข้าวบูดข้าวเน่าหื้อกิ๋น สร้างความเจ็บช้ำน้ำใจ๋หื้อปี้อ้าย คือโบกขรปตะเป๋นอย่างยิ่ง หลังจากตี้ไปได้กู้ได้กีมปิ๊กละ ยังฝังใจ๋อยู่ ปิ๊กมาแหมกำ ต๋อนนี้ลงไม้ลงมือหน่อยละ เอา สุมาเต๊อะ เป๋นกำมา มึงหันกูเป๋นจาใด มึงประมาทดูแควนกูหยังปะล้ำปะเหลือ มึงเป๋นดีมีห้างกา มึงหันกูตุ๊กข์กูยากกา เนาะ อู้ตวยลงไม้ลงมือตวยละ ได้ตึงจักผม ได้ตึงตบ ตึงหยังพ่องอะ อันนี้มันเป๋นในเรื่องเนาะ แต่ไม่สนับสนุนแนะนำให้ปฏิบัติกั๋นนะ แต่ด้วยความโขดของระดับปี้น้องกั๋น มันคงเป๋นมีเป๋นธรรมดา ก็เดือดร้อนไปเถิงเบื้องบน เตบุตรเตวดาพญาอินทร์ก็ โอ้ เนี่ยจาใดจะจ้วย ก็เลยหื้อเตบุตรเตวดาจุมนุมกั๋นว่า เออ ใผจะอาสาลงไปจ้วย ใผจะลงไปจ้วยพ่อง เตวดาต๋นใดก็บ่ใค่ไป เตวดาต๋นใดก็กั๋ว แต่ก็ยังมีอยู่เตวดาต๋นนึ่งจื้อสังขยา ฮับอาสาจะลงไปจ้วย องค์อมรินทร์ก็เลยหื้อไป พอมาจ้วยมาเถิงปุ๊บ สังขยาเตวดาก็ไปว่าหื้อ ไปเตื๋อนสติ หื้อกับโบกขรปตะว่า โอ้ เป๋นป้อจายอกสามศอก มาเยียะหื้อกับแม่ญิงจาอี้ บ่สมกับเป๋นป้อจ๋าป้อจายนะ ว่าต่างๆ นานานี่ ป้อจายก็ต๋อนนั้นเนาะ โพธิสัตว์เจ้าก็ได้ก่ำลังโขดอยู่ โบกขรปัตก่ำลังโขดอยู่ ก่ำลังอบรมสัปปะกิน้องสาวอยู่ดีๆ นั่นแหละ พอได้ยินสังขยาเตวดาตี้แถลงเปตมา ว่าหื้อจาอี้ ก็คลายจากสัปปะกิ มาเปียเอาสังขยา สังขยาก็ล่นนะ แวดไปแวดมา ด้วยความโขดเนาะ ความโขดเนี่ย ถ้ามันขึ้นหน้าเนี่ย เปิ้นฮ้องว่าน่ะ มันตึงมืดแปดด้านน่ะ จะเอาหื้อได้ จะเยียะหื้อได้อะ ไล่จ๋นสะปะสะปัน คือขาดสติความยั้งคิดอะ ต๋อนนั้น ไล่ไปไล่มา จ๋นกระทั่งปะยับปะจับเอาสังขยาเตวดาได้ ก็กอดรัดฟัดเหวี่ยงกั๋นไป ด้วยความโขดนะ บ่ใจ้กอดรัดฟัดเหวี่ยงด้วยกามราคะนะ เตวดาตังหลายหันจาอั้น โอ้ สังขยาเตวดา มีสง่าราศี บ่มีละศีลธรรมความดี ไปกอดไปฟัดไปเหวี่ยงกับป้อจ๋าป้อจายละ สร้างความรังเกียจละ เอา แล้วจะเยียะจาใดต๋อนนี้ ก็ล่นไปล่นมาหนีอะ หนีโปกขรปัตตะ ขณะนั้นก็มีหางตุงหรือว่าตุงวิเศษ มาเกาะเกี่ยวเอาสังขยาเตวดา สะบัดปิวพื้ว ปู๊นน่ะไปตกในป่าในเขาปู๊น จะปิ๊กบนสวรรค์จั๊นฟ้าก็บ่ได้ละ เตจะฤทธีก็บ่มีละ นางเตวดาตังหลายก็ตั้งความรังเกียจละ ก็เลยไปเป๋นรุกขเตวดามาจ๋นตราบเท่าตึงวันนี้ อันนี้เป๋นเรื่องราวในธรรมเน่อ ต๋อนตะวาตุ๊ลุงเอามาเล่าหื้อฟัง วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของสุวรรณพรหมมาจะเป๋นจาใด เจิญญาติโยมศรัทธานาบุญตังหลาย ตั้งอกตั้งใจ๋ฟังในผูกตี้ 16 ต๋อนตี้ 1 เสียงอาจจะบ่เป่งบ่ป้อย เตศน์ไปกระแอมกระไอไปจาใด ขอสูมาอภัยกับนักปราชญ์ราชบัณฑิตผู้ฮู้ ป้อแม่ญาติโยมศรัทธาตวยเน่อ ณ โอกาสบัดนี้ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งใจ๋ฟังธรรม หรือมีภารกิจใดตี้จะทำก็ทำกั๋นไปได้ ฟังไปตวย อยู่ในรถในราง อยู่ในสวนในไฮ่ อยู่ตี้ไหนๆ ก็ฟังได้เน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมมา ลำดับก๋านมาเถิง ยังผูกตี้ 16 เน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา ตี้นั้นเจ้าโปกขรปัตตา กันว่าสวะนางสังขยาหน่อเนา กำเกียดเก่าโกธา ก็ไกลกล้ากลอยกลาดหนี เสี้ยงขาดไปปันใจ๋ บ่หวั่นโขดกล้า ต่อนางหน่อลาบุญนา ส่วนว่านางสัปปะกินั้นนา ลำบากได้ป๊นจากเครื่องขี ย้อนบุญมีหลายจาติ อันนางนาฏป้ำเป็งมานั้นแลนา โจตะโก แม่นมีผู้มาจะกล่าว ใค่ฮู้ข่าวปางหลัง ว่าเป๋นบุญสังเหลือล้ำ มาจ้วยก๊ำนางนาฏ ได้ป๊นขาดอันตราย บ่เถิงต๋ายมวยม้าง ย้อนเจ้าจางบุบตี๋ มีนางเตวดาดีจ้วยไว้ อันจากวนกล่าว ใค่จะกล่าวแก่ หื้อแจ้งแน่ต๋ามธรรม ควรไขกำดังนี้ว่า แต่ก่อนกี้เดิมมา อันนางเตวดานั้นเล่า เป๋นแม่เก๊าเจ้าเฮือน มีเข้าของเกินใจ๋ ใจ๋บ่ห่อนได้เครื่องขี กระตำบุญมีบ่ขาด ได้หื้อผาสาทเป๋นตาน อยู่เมินนานหลายหลาก กันไกลจักพรากใจ๋ต๋าย ใจ๋นางหมายไปสู่ยังตี้อยู่ส่วนกว้าง บ่กึ๊ดอ้างตางตาน กั๋นอนิจจก๋านต๋ายไป จิตอาลัยบ่เหือด ได้ไปเกิดเป๋นหอย อยู่ต๋ามฝอยใบหญ้า บ่เนิ่นจ๊านำนา ยังมีจายผู้นึ่ง หน้าผิวกวาดหื้อมันสะอาดงามต๋า กั๋นว่ากวาดมาพร้อมแล้ว กวาดตังหอยแก้วตวยไป แล้วเอาไฟจิใส่ เปลวไฟใหญ่ลุกคอน เผาหอยฮ้อนหนาดำ มันจึงไขกำร่ำร้องดังปิ๊กปิ๊กก้องก้องแดนไกล ดูเสียงใสแต่เล่า นางหน่อเนาสัปปะกิบุญนา ได้ยินเสียงมาถ้วนที สังกาตี้เหลือใจ๋ ฟั่งเข้าไปยื้อผ่อ ก็ฮู้ต่อว่าหอยอยู่ตี้ฝอยใบไม้ ไฟปอไหม้เป๋นควัน จึงเร็วปาน ไปสู่ยังตี้อยู่แม่น้ำ เอาหอยแจ้จ๋ำเป๋นหมาย หอยนั้นก็รอดต๋ายคืนมา ตั้งแต่นั้นมา ปายหน้านับอันว่ากว่า 100 ปี๋ หอยนั้นต๋ายหนีกลาพรากดับจิตจากเมืองคน ก็เอาต๋นไปเกิดเป๋นเตวดาเลิศบนจั๊นฟ้า อันมีจื้อว่านางหน่อลาสังขยาเมื่ออั้นแลนา ลำดับนั้นไปปายหน้านางหน่อลาสัปปะกิ ได้ถูกพยาธิไล่ตี๋ บ่อาจหนีไปรอดดา จักมวยมอดมรณา นางจึงมาตอบสายบ่หื้อตกหาย เคืองขีบุญกุณมีจาติก่อน มาไล่ตอนตวยตัน ก็เปื้ออั้นแลนา โสราจา อันว่าพญาโบกขรปัตตะเต๊าไท้ กันภาพได้สอนน้อง ก็คืนสู่ห้องปุรี ปาราณสีแคว้นกว้าง กับตั๋วกันต๋นเจ้าจ๊างมารอด ก็มีต๋นเต๊ายอดพญายกโยธาบ่ไร มีเสนาใหญ่นำมา มีเสนามวลหมู่เข้ามาสู่ในเมือง กำขี่เครื่องเดือดไหม้ ไปฮู้ได้สันใด เต๊าห่อใจ๋หนุ่มเฒ่า อำมาตย์เก๊าเสนา กันยกโยธามาจ๊างเข้าเมืองกว้างปุรี เจ้าบุญมีโบกขรปัตตา ก็เอาวีมากวาดกวาด โยธาในอาจกล้า แห่งเจ้าฟ้าหมื่นต๋น ตกไปหนแห่งห้องแดนเขตต้องหนไกล เจ้าห่อใจ๋มวลหมู่ ก็หนีไปสู่เมืองนาไพรมัน แล้วเต๊าห่อจันทร์เจ้าฟ้ายังไล่เสนากล้าตังสี่ออกจากตี้เสนา ย้อนปาลาหยาบจ๊านำเสิกกล้ามาสู่ยังตี้อยู่เมืองโตนั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นไปปายหน้า บ่เนิ่นจะเหิงนาน ต๋นผู้บานยศใหญ่ กันผาบเสิกไขว้เมียนแล้ว อยู่เวียงแก้วปาราณสี จ๋ำเริญเดจุสิ่ง ข้าวน้ำยิ่งปัจจัย จาวเวียงใจ๋ใหญ่น้อย อยู่จื้นจ้อยเจยบาน อยู่มานานเนิ่นจา เจ้าไพร่ฟ้าประจา ตังเสนาอำมาตย์ปุโรหิตาจาร์อาจารย์ โยธาหารจุผู้ต่างมากล่าวอู้จากั๋นว่า เต้าหอจันทร์เป๋นเจ้า บ่มีลูกเต้าหญิงจาย ได้สืบสายไปนา เฮาไพร่ฟ้าตังหลายควรไปถวายก้มเกล้าไขบอกเล่าทูลสา แล้วหมู่เสนาอำมาตย์ประจาราชยิ่งใจ๋ กั๋นจะหมายกล่าวอู้ เขามวลหมู่ก็ฮู้หันว่าดีดี ก็มีหั้นแลนา ตี้นั้นเขาตังหลายมวลหมู่ก็เข้าไปสู่หอคำ ย่อมือต่ำใส่เกล้าไขบอกเล่าทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี กั๋นอันว่าเมืองปาราณสีใหญ่กว้าง บ่มีเจ้าจ๊างทรงเมือง หากำเคืองบ่ได้ เหตุบุญเต๊าไท้บังอำ เมินหนานำไปนา กั๋นเจ้าฟ้าเฒ่าจรา จักมีใผมาสืบต่อ เหตุเต๊าป้อบุญนา บ่มีบุตราลูกไท้ เหตุนั้นไซร้หมู่ข้า มาพร้อมหน้าทูลสาร ขอผู้บานเป๋นเจ้า ขานิงเล่าหันไกล รีบเร็วไวอย่าจ๊า หาลูกหล้าหญิงจาย เป๋นนิมิตหมายสืบต่อ สร้างสืบก่อปุรี ได้สวัสดีไปนาแลนา ตังสุตวาราชา ในกาละนั้นไส้ เต๊ายศใหญ่ปาราณสี ได้ยินกำมีโอกาส จึงถ้อยวาทปันหมาย ว่าดูราต้านตังหลายเหย มวลหมู่เฮาก็กึ๊ดอยู่ตึงวัน ว่ากูเต๊าหอจันทร์นี้เล่า จักหาลูกเต้าหญิงจาย ไว้เป๋นสายแตนแต้น เป๋นหลักแก่นแตนเมือง หื้อรุ่งเรืองไปนา สูอย่ากว่าเคืองใจ๋ จุ่งปากั๋นไปคืนสู่ ยังตี้อยู่ใผมันแด่เต๊อะตี้นั้นนา เต๊าปาราณสียศอาจ ก็เรียกนางนาฏมัธุระจิตตา อันเป๋นจายาเมียเก๊า ตังนางหน่อเนาตังหลาย มานั่งใหญ่พร้อมหน้า แล้วเจ้าฟ้าปาราณสีก็ไขกำดีกล่าวถ้อย ว่าดูรานางยอดซอยตังหมู่ สูอย่านับอยู่นับกิ๋น จุ่งฮักษาศีลอย่าได้ขาด อย่าประมาทยอตาน จุ่งนมัสก๋านน้อมไหว้ เซิ่งเตปาไทยเมืองบน อินตาต๋นเจ้าฟ้า พับแผบแหล่งลา เตวดาผาถนา ข้าเจ้าขอเอาลูกเต้าเป๋นจาย ไว้สืบสายไปนา แม่นนางหน่อลาคนใด มีบุญใส่ผาเสริฐ ได้ลูกเกิดเป๋นจาย เฮาจักหมายแต่งไว้ ได้เป๋นใหญ่แตนเมือง ได้รุ่งเรืองไปไปนา หื้อไพร่ฟ้าเย็นใจ๋แลนา ลำดับนั้นไปไปนา นางหน่อลามัธุรจิตตา ตังกัญญานาฏไทย ก็ปากั๋นน้อมไหว้บนบาน เหิงเมินนานจะลำ นับอันพร่ำว่าปี๋ปาย นางตังหลายหน่อลา บ่หันลูกเต้ามีมา ส่วนนางมัธุรจิตตายอดซอย บ่ละถอยกองดี หื้อตานมีจะใจ๋นับน้อมไหว้ผาถนา ว่าขอเตวดาอยู่บนฟ้า อินดูข้าปันไม้ นำลูกจายผาเสริฐได้มาเกิดเร็วปันแด่เต๊อะ ด้วยเตจะสินนางนาฏบ่ได้ขาดฮักษา อันป้ำเป็งมาจะใจ๋ ตี้นั่งเตปะไทยอินตา แต่ก่อนมาย่อมอ่อนเป๋นดั่งก้อนสำลี ก็สัญญามีกระด้างฮ้อนแข็งค้างเสมอหิน เต้าขุนอินทร์ อยู่เมืองฟ้าเล็งผ่อนาจุมปู ก็หันบุญจูหน่อลางามบ่เศร้า มัธุรจิตตา ผาถนาจ่องหอยใคร่ได้ลูกน้อย เป๋นจายไว้สืบสายไปนา เต้าอยู่ฟ้าฮู้แล้วก็กลัดแกล้วไปหา ยังหน่อพุทธาต๋นองอาจ ใค่ถ้อยวาดทูลสา อาราธนาไปเกิดตี้ผาเสริฐบุญมี เมืองปาราณสีแคว้นกว้าง เปื้อสืบสร้างสมปาน หน่อทรงญาณกลิ่นกู เต้าดักอยู่ได้ได้ เต้าบุญผายอยู่ฟ้า ฮู้ว่าเจ้าหน่อลาฮับนิมนต์ รีบถอยหนคืนสู่ยังตี้อยู่เมืองสวรรค์ ก็มีหั้นแลนา กั๋นว่าขุนอินตาไปแล้ว เจ้าหน่อแก้วพุทธา ก็ไกลกล้ากลอยกลาดจากผาสาทเมืองบน ไปเอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐมัธุรจิตตา ก็มีหั้นแลนา ตะโตปัฏฐายะ แต่นั้นไปไปนา นางหน่อลาบุญนา ก็ทรงคับพาต๊องใหญ่ 7 เดือนไขว้เป๋นหมาย เต้าบุญผายผู้เป๋นป้อก๋ำมาก่อโตยตาน ก็ได้ดับขันธ์กล้าพรากต๋ายเสียจากเมืองคน ละนางต๋ามนหน่อเนาตุ๊กข์โศกเศร้านำนา หลายวันมาอันใดกั๋นตุ๊กข์โศกไหม้เบาบาง ก็ปากั๋นดังดาเลิกซากต๋ามเก๊ารากประเพณี เอาศพเจ้าปุรีไปสู่ยังตี้อยู่ดงตันก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ยังมีเต๊าไท้ 10 ต๋น อันถอยหนไปสู่ยังตี้อยู่แดนไก๋ ย้อนเต๊าห่อใจ๋โบกกลปัดเอาวีกวาดแกว่งไกว ตกโหนไก๋ป่ากว้าง ยังหลอค้างคืนมา เขาฮู้ว่าพญาเป๋นผีต๋ายละหนีพรากหน้า ละหนอละเมียแป๋ง ลูกน้อยแดงยังไปตันเกิด ตุ๊กข์ไหม้เดือดเคืองขี เจ้าปุรีมวลหมู่ก็เข้ามาสู่เวียงใจ๋ ต่างจะไขกล่าวถ้อยว่า ต๊าวยอดซอยปุรี ใจ๋บ่ดีปันบ้า หมายจักฆ่าเฮารา บ่นี้นาต๋ายจากขันธพรากเมืองมอญ ละนครใหญ่กว้าง บ่มีใผสร้างรุมรา นางจายาหน่อเนา ซ้ำมีลูกเต้ากับต๋น หากกุศลสร้างไว้ นางเกิดได้เป๋นญิง บ่ควรติงจักว่า บุญนางกว่าปันหมาย เกิดเป๋นจายแล้วไส้ เตี้ยงจักได้เป๋นใหญ่ในเมือง กำขีเคืองเดือดไหม้ จักเอาโต้ษใส่ตั๋วเฮา อย่าฟั่งเบาลอจ๊า ควรจักฆ่ามันต๋าย บ่อย่าจ๊าแลนา ตะตะ ในกาละนั้นเล่า นางหน่อเนามัธุรจิตตา ได้ฮู้ขีญาดังอั้น จึงรีบดั้นหนีไป จากเวียงใจ๋ตี้อยู่ เข้าไปสู่ดงเขียว ไปต๋นเดียวบ่จอด ต่อเต้ารอดดงรี นางบุญมีน้อยนาฏ ศีลบ่ขาดฮักษา อยู่ดงนาป่ากว้าง มีแต่จ๊างเสือหมีราชสีห์แรดสู อยู่เป๋นกู้ยามวัน เขาปากั๋นเซาะใส่ยังลูกไม้หัวมัน นำมาปั๋นยื่นตอน นางน้อยอ่อนบ่ขาดสาย ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องสุวรรณพรหมา ผูกถ้วนตี้ 16 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาสุวรรณพรหมา ลำดับลำดามาเถิงผูกตี้ 16 ก็โป่งวางไว้เต้าอี้ก่อนเนาะ สารธรรมเรื่องราวต่างๆ ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังมานั้น เรื่องราวตี้เกิดขึ้นในบ้านในเมืองต่างๆ นับตั้งแต่พญาโมคคัลลปตะได้ไปสอนน้อง ในขณะตี้เกิดความโขดตวย ว่าน้องบ่นับถือปี้ถือน้อง บ่เอาเป๋นปี้เป๋นน้อง ประมาทดูแควนอย่างต่างๆ เหล่านี้ ก็เข้าไปรอบตี้สอง จ๋นกระทั่งคลี่คลายลง เรื่องราวก็คลี่คลายลง เพราะว่าได้สอนได้อบรมไป ความโขดความเกลียดก็เริ่มเบาบางหายไป จากนั้นก็เลยล่ำลาปิ๊กบ้านปิ๊กจองตี้เก่า เมื่อปิ๊กสู่บ้านสู่จองปาราณสี อยู่กับมัธุรจิตตา ก็ปรากฏว่า โอ้ บ่มีลูกบ่มีเต้า จาวบ้านจาวเมืองก็ปากั๋นมากราบทูลว่า หากไปหน้าไปต๋า เสี้ยนปุญญาปารมีป้อพญาไป ใผจะมาเป๋นเจ้าบ้านเจ้าเมือง ใผจะมาปกครองบ้านปกครองเมืองแตน พอโมคคัลลปตะได้ยินจาอี้ ก็ฮ้องหมู่สนมนางนาฏตังหลาย มีมัธุรจิตตาเป๋นต้น ตลอดจ๋นตางสนมตังหลาย อู้จ๋ากั๋นว่า โอ้ จาวบ้านจาวเมืองก็ใค่มีผู้สืบตระกูล มีลูกมีเต้าเน่อ ต๋อนนี้ไปหื้อนางตังหลายเนี่ย จ๋ำศีลกิ๋นตาน ฮักษาศีล บำเพ็งภาวนาหื้อเข่งขึ้นหน้อย แล้วก็วอนขอลูกขอเต้าเน่อ หากแม้นผู้ใด มีลูกมีเต้าเป๋นจาย บ่ว่าจะเป๋นมัทธุรจิตา หรือว่าจะเป๋นเหล่าสนมตังหลาย เฮาจะยกบ้านยกเมืองหื้อ ปกครองบ้านปกครองเมืองเน่อ จากนั้นตั้งแต่มัทธุรจิตาตลอดจ๋นเหล่าสนมตังหลายก็เอากำนี้มาปฏิบัติ ด้วยก๋านประพฤติวัตรปฏิบัติธรรม ฮักษาศีล จ๋ำเริญเมตตาภาวนา สวดมนต์ไหว้พระไปตลอด ก็บ่มีใผมีลูกมีเต้า ยกเว้นมัทธุรจิตา องค์อมรินทร์พระอินทร์เจ้าฟ้าฮู้หันด้วยกุศลคุณงามความดีของนาง เปิ้นก็เลยไปทูลเจิญเทพบุตรหื้อลงมาจุติในต๊องของมัทธุรจิตา พอมาจุติได้ประมาณ 6-7 เดือน ยังบ่ตันได้คลอดได้เกิดเตื้อ โบกขรปตะก็เถิงอันต้องพิราลัยต้องต๋ายจากไป ก็สร้างความโศกาอาดูรหื้อมัทธุรจิตาและจาวบ้านจาวเมืองเป๋นอย่างยิ่ง พอโบกขรปตะต๋าย หมู่เหล่าเสนา เหล่าพญาเสนาอำมาตย์ตังหลายตี้โบกขรปตะเอาเวียอย่างปัดระเนระนาดไปคนตี้คนตาง ฮู้ข่าวจาอั้น ก็ยังมีความโขดความหยังแฝงอยู่ รวมพลังกั๋นจะปิ๊กมา เปื้อตี้มากึ๊ดว่า โอ้ บ่าเดี่ยวนี้มัทธุรจิตามีต๊องมีไส้ หากว่านางเกิดออกมา ลูกเป๋นป้อจ้าป้อจาย ได้เป๋น ได้ดิบได้ดี เป๋นใหญ่เป๋นโต ไปหน้าไปต๋า มันก็จะมาข่ำฆ่าราวีเฮาแหม ก็เลยหาตางตี้จะก๋ำจัดมัทธุรจิตาพร้อมกับลูก เรื่องราวนี้ก็ฮู้เล็ดลอดฮู้ไปเถิงมัทธุรจิตา ว่า โอ้ ภัยใหญ่ภัยหลวงจะมาเถิงลูก เฮาก็มีต๊องมีไส้ตวย พอนางฮู้จะดี ก็เลยหนีออกบ้านออกเมืองไป ต๋อนนี้ก็ปู๊นเดินต้าเดินตางเข้าป่าไม้ลำเนาไพรไป ด้วยบุญญาบารมีของลูกในต๊องตวย ด้วยกุศลคุณงามความดีของนางตวย ก็ปรากฏว่าอยู่ในป่าก็มีสิงสารสัตว์เป๋นเปื้อน บ่มีสัตว์อื่นมาทำร้ายใดๆ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก็โป่งวางไว้เต้าอี้ก่อนเนาะ ในสุวรรณพรหมา ติดต๋ามฟังกั๋นไป เหลือแถมสองผูกป๋ายเนาะ จะจบปริปุณณังลง ก็หวังว่าเนื้อหาสาระธรรม ตั๋วละครต่างๆ ก็นำไปกึ๊ดพิจารณา ก๋านอยู่บนโลกนี้ อย่างตี้ตุ๊ลุงบอก ตี้ป้อแม่ครูบาอาจ๋ารย์เปิ้นได้แนะนำไป หื้ออยู่กั๋นอย่างมีสติเนาะ แม้แต่เป๋นปี้เป๋นน้องกั๋นก็หื้อก้าฮักกั๋นแปงกั๋น หรือเป๋นเปื้อนร่วมโลกเดียวกั๋น ก็หื้อมีจิตใจ๋ปฏิพัทธ์อินดูขุนนาง ผ่อกอยกั๋นไป จะไปอิจฉาต๋าฮ้อนกั๋น หื้อมีศีลมีธรรม อยู่กั๋นไป ถ้าหากว่ามีความอิจฉาต๋าฮ้อนกั๋น สร้างความเดือดร้อนกั๋น ก็บ่ใจ้เฮาจะตุ๊กข์คนเดียว บ่ใจ้เฮาเดือดร้อนคนเดียว ก็เดือดร้อนกั๋นไปทั่วชุมชนทั่วหมู่บ้าน ก๋านตี้จะทำอันใดลงไป หื้อกึ๊ด คนแต่ก่อนเปิ้นว่าโขดจาใดก็จ้าง หื้อนับ 1 เถิง 10 นับ 1 เถิง 100 เถิง 1000 นี่หยังเปิ้นเถิงหื้อนับ เปื้อเฮานับไป จิตใจ๋เฮาก็จะเย็นลง ความโขดความเกลียดเนี่ยมันก็จะเบาบางลง แต่ถ้าหุนหันพลันแล่นขาดสติความยั้งคิดนะ ก็จะทำอะหยังตี้มันเกินกว่าเหตุขึ้นมา พอทำไปแล้วจะมากึ๊ดมาลูนมันก็สายไปเสียแล้ว อย่างเปิ้นว่านั่นน่ะ บางอย่างตี้เฮาหันข่าวน่ะ ทำไปโดยอารมณ์ชั่ววูบ ทำไปโดยฮู้เต้าบ่เถิงก๋าน อย่างหมู่นี้ มันเป๋นข้ออ้าง เพราะนั้นเฮาก็ก่อนตี้จะกึ๊ดจะทำจะหยังหื้อมีสติ มีผญา มีปัญญา นับ 1 เถิง 100 เถิง 10,000 เถิง 1000 กึ๊ดพิจารณาเอาหื้อดีก่อนเนาะ ก็ฝากไว้กับญาติโยมตังหลาย นำไปกึ๊ดพิจารณาไป วันนี้มีข่าวสารแจ้งญาติโยมตังหลาย ตี้วัดป่าสุรีพร ตำบลสันนาเม็ง อำเภอสันทรายเนาะ ในเมตตาบารมีของต้านเจ้า ต้านพระครูปลัดสุวัฒนเมตตาคุณ วันนี้เปิ้นก็จะมีงานทำบุญบูรพาจ๋ารย์ ทำบุญถวายตานเสนาสนะสิ่งก่อสร้าง ซึ่งวัดป่าสุรีพร อันมีแม่สุรีพร ครองประเสริฐ เจริญมอเตอร์ เป๋นโยมอุปัฏฐากอุปถัมภ์ถวายตี้ดินก่อสร้าง ได้ยังเมินเตื้อ เปิ้นก็มีความพร้อมหมดละ วันนี้เป๋นวันทำบุญสุนตาน เปิ้นก็นิมนต์ตุ๊ลุงไปอยู่เนาะ ก็ประมาณ 8 โมง 9 โมงก็จะเดินตางไปร่วมงานเปิ้น ก็เจิญญาติโยมตังหลายไปฮ่วมกิ๋นฮ่วมตาน ณ ตี้วัดป่าสุรีพรเนาะ โดยพร้อมเพรียงกั๋น วันตี้ 15 ธันวาคม มีนัดปบนัดปะกั๋นเนาะ ตี้หอคำพญามังราย ตี้ตั้งสถานีวิทยุเฮา คลื่น 96 เจิญจวนเอฟซี แฟนรายก๋านทุกๆ รายก๋านเนาะ ไปร่วมงานทำบุญประจ๋ำปี๋สถานีวิทยุ ก็จะมีกิจกรรมหลายสิ่งหลายอย่าง นับตั้งแต่ทำบุญถวายอุทิศกัลปนาผล ถวายแด่ดวงพระวิญญาณของป้อพญามังรายมหาราช ผู้สร้างบ้านสร้างเมืองเจียงใหม่เฮาเป๋นต้น แล้วก็กิจกรรมของเอฟซี ปบปะกับพระนักจัดรายก๋านทุกรายก๋าน ในวันตี้ 15 ตั้งแต่ 9 โมงเป๋นต้นไป ก๋านนี้เจิญจวนเนาะ อี่ป้ออี่แม่เฮาแป๋งต้นผ้าป่า ผ้าป่าขี้เมี่ยงอะ มันใหญ่ผ้าป่าขี้เมี่ยงกับผ้าป่าต๋ามเจตนา เอาไปหื้อไปฮอมไปฮ่วมกั๋น หรือจะร่วมบริจาคบำรุงสถานีเนาะ 96 ก็ทุกรายก๋านต้านสามารถตี้จะร่วมบุญกุศลได้ ก็ขอเจริญปอนประชาสัมพันธ์หื้อกับทุกท่านตวย ในช่วงนี้เดือนยี่แฮมเข้ามาละ ก็เดือน 3 เดือน 4 ปอยหลวงก็เริ่มมากั๋นพ่องละ เป๋นเข้าสู่โหมดของช่วงเฉลิมฉลอง ปอยหลวงปอยลาม วัดวาอารามต่างๆ เนาะ ตี้ไหนจะมีกิ๋นมีตาน ใค่ฝากข่าวประชาสัมพันธ์ก็ส่งมาได้ จะได้นำมาแจ้งญาติโยมตังหลายตวย ตุ๊ลุงก็ขอบคุณทุกท่านเนาะ ตี้ได้ติดต๋ามรายก๋านมาโดยตลอด แล้วก็ดังตี้ได้กล่าวไป ต๋อนนี้กุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ก็ได้เริ่มลงฤกษ์ลงชัยวางฤกษ์วางศิลาฤกษ์ เริ่มก่อสร้าง ก็จะใจ๊งบประมาณก็นักอยู่ ก็ต้องอาศัยพลังสามัคคี พลังบุญของป้อออกแม่ออกศรัทธานาบุญเนาะ ในโอกาสครบรอบวันเกิด ครบรอบอายุวัฒนมงคล โอ้ ปี๋นี้อุ๊ยอายุได้ 7 รอบ 8 รอบ 72 กา 84 กา 60 70 กา วันเกิดแม่มึงเอ้ยเฮ้ย ไปจ้วยตุ๊ลุงสร้างหอสร้างโฮง แป๋งกุฏิสงฆ์จะได้มีตี้อยู่ตี้อาศัย ก็เจิญเนาะ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น หรือ โอ้ วันนี้ครบรอบวันป้อมึงสิ้นไป ครบรอบแม่มึงสิ้นไป ครบรอบ 100 วันกาปี๋กา หรือครบรอบวันแต่งงานกา นี่ ก็ใค่กิ๋นใค่ตาน ใค่มาสร้างตานะบารมีธรรม เจิญได้ตี้วัดวังสิงห์คำเนาะ ฮ่วมกิ๋นฮ่วมตานตาใดก็ได้ หรือใค่เจตนา ใค่ฮับเป๋นเจ้าภาพ ใค่จารึกจื้อ ติดประตู๋ ติดหน้าต่าง ติดขื่อ ติดแป๋ ติดก๋อน ติดหั้นติดนี่ไว้จารึก เป๋นอนุสรณ์ เป๋นหยังก็สามารถสอบถามรายละเอียดได้เนาะ ตี้วัดวังสิงห์คำ หรือจะโทรมาอู้กับตุ๊ลุง มาแจ้งความจำนงได้ตี้เบอร์โทรศัพท์ 081 783 6540 วันนี้บอกเบอร์โทรหื้อกำ เตื้อศรัทธาใค่โทรมาอู้ในรายก๋านตวยก็ได้ 081 783 6540 ย้ำ 081 783 6540 จดแล้วเนาะ คงจะจดตันก็อยู่ คนเฒ่าจดบ่ใค่ตัน ตุ๊ลุงบอกเวย อุ้ย จดบ่ตัน 081 783 6540 เจริญปอนต้อนฮับเน่อ ตางหน้าจอต๋อนนี้เพิ่มเติมมาก็มีโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า โยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้า คุณโยมสมทรง สิทธิตา กราบไหว้สาเจ้า สาธุ โยมป้าพักเน่อ แอ่วมาแล้วยัง ก็ว่ายังปิ๊กเตื้อ จะไปลืมของฝากเน่อ อะหยังก็ได้ พริกแต้สักสองแก่นก็ได้ อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. 104 ดูแลเทคนิคต่างๆ นี่ในด้านก๋านไลฟ์สด ตุ๊ลุงบ่จ้าง เปิดอย่างเดียว นอกนั้นเป๋นหน้าตี้ของต้านเจ้า ตุ๊ลุงจัดก็เหมือนเปิ้นจัดน่ะ นั่งเฝ้า บ่ได้ไปไหนฮะ ขอบคุณต้านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแลเทคนิคควบคุมก๋านกระจายเสียงตางคลื่น 96 แล้วก็มีป้อครูวรบ นามวงศ์พรหม ผอ. ตวย อ้าว ใผจะอู้ตวยตุ๊ลุงเน่อ ตางบ้านตางจองตางโทรศัพท์ โทรศัพท์เข้ามาร่วมรายก๋านได้ 081 783 6540 มาละ เมืองแก๋นพัฒนา เมืองแก๋น เมืองแก๋น บ่ใจ้เมืองแกนนะ เมืองแก๋น แซวเล่นบ่ได้เน่อป้อเน่อ เมืองแก๋นพัฒนา สายแรกวันนี้ อ้าว สายต่อไป 081 783 6540 มีสายเดียวเตี้ยกะ เดี๋ยวก็คงจะติดต๋ามด้วยจันทร์คำ แสงบุญ นับได้อยู่ เอฟซี ตางสถานีวิทยุ มีไหมเอ่ย ใครจะอู้จ๋าหื้อกำลังใจ๋กั๋นในตางโทรศัพท์ หน้าตรงสายหน้าไมค์เข้ามาได้เน่อ 081 783 6540 วันตี้ 20 วันนี้ 26 27 28 28 ตุ๊ลุงลาเน่อ 28 จะเดินตางไปประชุมคณะสงฆ์ตี้อำเภอชัยปราการ ต้องเดินตางแต่เช้า เป๋นแห้ง วันนี้น้ำชาม ตะวานน้ำ วันนี้ วันตี้ 28 นี่จะเป๋นแห้งเน่อ ยะ เตี้ยก่ออัน โอ้ ดักปิ้งบินบอยน่ะ มันไม่มีกำลังจ๋วย อัน อะแลตะแลตะแลก็หลุดไปเลย หมายความว่าจะจ๋วย เจริญปอน จากตี้ไหนเจ้า อ๋อ ป่าไผ่สันสลายเนาะ อ๋อ มันมีหลายไผ่เนาะ หน่อไม้ไผ่ หน่อไม้บงเนาะ จัดอยู่แม่ แต่มันเป๋นมะตอนเตี้ยก็เอาแห้งแตน เออ ถ้าโทรเข้ามัน ถ้าบ่ฮ้าวก็คือแห้ง เตี้ยกับเมื่อวันมีงานแม่ ก็เลยเอาเจ๊าไปแตนพ่อง เป๋นหยังฟังไปเต๊อะ ถ้ากึ๊ดเติงหากั๋น ได้ยินเสียงก็ดีแล้วโล เออ สาธุเน่อ บุญฮักษา โยมแม่ทวงมาละ 96 มีแค่แห้ง แห้งพ่อง แห้งชาม น้ำชาม อย่างตี้ตุ๊ลุงบอกนะ บางเตื้อมันก็มะตอน ยะ เออ ติดหั้นติดนี่ เอา จะอยู่กับได้แล้ว เวลามันก็คาบเกี่ยวเนาะ ก็อัดเทปไว้พ่อง แต่บ่หื้อศรัทธาได้หาย ยังคงรักษาสถานภาพของรายก๋านไว้อยู่ เตี้ยศรัทธาโทรเข้าห้อง เตี้ยมีปุ้น นั่งบนแต้นสังปุ้น ตุ๊ลุง วันนี้รายก๋านม่วนดีเด้อ ม่วนอย่างแม่เทปไปอย่างเงี้ย ก็ฟังกั๋นไปก่อนเนาะ พยายามจะรักษาปะกับอี่ป้ออี่แม่อยู่ เอา แหมสักสองสาย เหลือเวลาแถม 3 นาทีทอง 081 783 6540 มีไหมเอ่ย ตังหน้าเฟซก็จอดอยู่ตี้ปะพัก กราบไหว้สาเจ้า สาธุอนุโมทนา แหมบ่เมินก็จะแหมเดือน เดือนป๋ายหน้อยเนาะ เดือนป๋ายบ่กี่วัน 2567 ก็จะได้ล่ำลาส่งไป 2568 ก็จะมาแตนละ เจริญปอน นึกว่ามีแล้วอี้ เออ ยังบ่เจาะคนเดียว เออ ดูแลสุขภาพตวยเด้อ อ้าว สาธุ อนุโมทนา เออ ยังมีอยู่ อี่แม่เปิ้นว่า ก็มีก็โทรหากั๋นพ่องก่าเด้อ ยังมีระดับปิ้งกำลังใจ๋ โดยเฉพาะตังบ้านตังจองนั่นน่ะ โอ้ วันก่อนคลื่น 96 เปิ้นเอาเครื่องไปเช็คแม่เป๋นเจ้าเหย โทรศัพท์บ่ฮ้อน ตุ๊ลุง อะหยังดักปิ้ง โจมละ อันดำเปิ้นจัดรายก๋านแอบ แอบ แอบ ใผจะอู้ตวย ดักปิ้ง เนี่ย มันต้องป่อยมันดักสัก 3 เดือน เอามันจะเหงาซกตกนะ ก็เป๋นก๋ำลังใจ๋ฟังก็โทรเข้าพ่องเนาะ ทุกรายก๋านบ่ใจ้ก้าของตุ๊ลุงเนาะ บางรายก๋านเปิ้นก็ โอ้ อย่างตุ๊เจ้าน้อยนี่ ตุ๊เจ้าน้อยเอย ท่านพระครูปลัดกิตติพงษ์เอย หลายๆ รายก๋านเดี๋ยวนี้ โอ้ เอฟซีเปิ้นขึ้นปรืด ปรืด ปรืด ของตุ๊ลุงนี่แร็บ แร็บ แร็บ ดักปิ้ง มีก็จะได้ล่ำได้ลากั๋นเนาะ เวลาใก้จะหมดแล้วนะ ก็อย่างตี้บอกเนาะ ช่วงนี้ หลัง เปิ้นฮ้องอย่างปฏิทิน 12 เดือน เมืองเหนือล้านนาเฮานี่ จะมีกิจกรรมต่างๆ สร้างบารมีธรรม กิ๋นตานไปเต๊อะเนาะ อี่ป้ออี่แม่ ญาติโยมตางหน้าจอ ตางเฟซบุ๊กไลฟ์ ช่วงนี้ก๋านสื่อสารมันมีสะปะสะปัน ก็อย่างตี้ได้บอกไป อย่าขาดซึ่งสติ ซึ่งผญาปัญญา บ่ว่าจะเสพข่าวด้านใด เสพอะหยังก็ต๋าม ก็หื้อใจ๊ดาบสะหลีกั๋นไจควบคู่ไปตวย นั่นก็คือปัญญา บ่ใจ้ฟังปุ๊บก็เจื้อปั๊บ โดยเฉพาะเป๋นห่วงอี่ป้ออี่แม่ เอฟซีเฮานี่ ซ้ำเตื้อส่งอะหยังฮู้หื้อตุ๊ลุงพ่อง ส่งอะหยัง เตื้อเทปเก่าเทปเดิมตี้เปิ้นเอามาเล่นมาหนัว อันนั้นแหละมองหรือว่าผ่อในด้านแหมอันนึ่งก็คือ เป๋นก๋านทำลายกั๋นไปเหีย ซ้ำเตื้อก็แต่งตั๋วเลียนแบบเอามาถ่ายเป๋นคลิปเป๋นหยังออกมา ศรัทธานาบุญก็เลย บางพ่องก็เจื้อไปตวย เสื่อมไปตวย เพราะนั้นก็พินิจพิจารณาเอา ตั้งแต่สมัยดึกดำบรรพ์ ตั้งแต่บรรพชน ญาติธรรมป้อแม่เฮา เปิ้นสร้างตางแป๋งตางดีมาหื้อเฮาละ จะหื้อเฮาไปศึกษาถ่องแกะถ่องแก๋น อันนั้นเป๋นอันนี้ อันนี้เป๋นอันนั้น มันก็ลำบากอยู่ อย่างตี้เกยบอกไป แม้แต่องค์พระผู้มีพระภาคเจ้า พระองค์ต้านก็ได้ยกเอาบัวสี่เหล่ามาเตื๋อนเฮาตังหลาย ผญาปัญญาคนเฮามันบ่เต้ากั๋น แล้วก็วิธีก๋านต่างๆ มันก็บ่เต้ากั๋น ก๋านศึกษาค้นคว้าก็ก้อยเป๋นก้อยไป โดยอาศัย เปิ้นฮ้องอย่างศาสนวิธี อันจะปุ๊บบ่ต้องทำอันนี้ก็บ่ถูก อันนั้นก็บ่ดีนะ สุดท้ายมาบ่ดีสักอย่าง ใผก็บ่เอาหยังสักอย่าง ต่างคนต่างอยู่เหีย มันก็จะลำบาก เปิ้นแป๋งฮ่อมแป๋งฮูแป๋งหนตางหื้อมาดีแล้ว เฮาก็ปฏิบัติกั๋นไป บางครั้งมันอาจจะตกหลุมตกร่องตกม่งไปพ่อง เหมือนอย่างรถไปหนตาง จะหื้อมันเรียบนิ่มไปสุดตาง มันก็เป๋นไปบ่ได้ บางเตื้อก็ไปตกหลุมตกม่งพ่อง ฉันใดก็เหมือนอย่างก๋านประพฤติวัตรปฏิบัติธรรมเฮาเนี่ย จะหื้อมายุบหนอ ปองหนอ เข่งหนอไปตลอดมันก็บ่ได้ เพราะเฮาต้องเซาะว่าหากิ๋น บางเตื้อก็ป้องผิดพลาดพลั้ง เฮาก็มาปรับ อันไหนตี้มันพลาดมันพลั้งไป ก็เสริมเติมกั๋นเข้าไป กำเมืองว่าก้อยตุติตุ้มติ้มไป อย่างเปิ้นจะขึ้นดอยนั่นน่ะ คนมีก๋ำลังวังชาก็ล่นขึ้นน่ะ ลุบ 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 ก็เดี๋ยวก็แผวป๋ายดอยปู้นล่ะ คนตี้มอกเกิ่งคนก็ก้อยๆ เตียวไป ยิ่งคนเฒ่าก็เตาะแตะต่องแต่ง ก๋านอย่างเต่า แต่ถามว่ามันเถิงไหม เถิงเหมือนกั๋นหมด อยู่ตี้ความพยายาม จะไปโวยล้ำไปก็บ่ดีนะ พุทธเจ้าเปิ้นตึงบอกลอ ผญาปัญญาคนเฮาอะ บัวสี่เหล่า หรือแม้แต่บางอย่างเฮาก็จะไปท้อ แล้วก็จะไปเข่งล้ำไป จะไปหย่อนล้ำไป อันเปิ้นจะก่อนตี้พุทธเจ้าเปิ้นจะแสดงธรรมอะ พระอินทร์มาดีดพิณหื้อฟังไปอะ ตึง ตึง มันตึงล้ำไปก็เดี๋ยวก็ปูดปิ้วอะ ก็เดี๋ยวก็ดงบง บง บง มันก็บ่ม่วน อันเนี้ย เอาตั๋วนี้มากึ๊ดก็จบละ อันนี้ต้องจั่งอั้นต้องอย่างนี้ มันหลายฮู้ ฮู้แต่ไม่ปฏิบัติก็บ่ได้ผล เฮาก็ก้อยเป๋นก้อยไป อย่างผญาตุ๊ลุงก็มีได้แค่เนี้ย สอนไปได้จะเนี้ย บ่ใจ้สอน แนะนำไปได้เต้าภูมิปัญญา ปัญญาตี้ได้ศึกษาฮ่ำเฮียนมาก็เอามาแนะนำเน่อ ก็ฝากไว้กับทุกท่านตวย วันนี้เวลาหมด หมดเวลาแล้ว นำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญกู้คู่กู้คนเน่อ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง